国王新婚普天同庆，盛宴三天，君爱臣民。 国王驾到！ 众位爱卿， 陛下。 举国哀伤，好先王，不更是洒泪泣血破胸膛，欲亡国不顾一人无君王，哪容得普度哀伤太久长？臣悲痛操心亡国安危事，宜将新约奏朝堂，当请我皇嫂认了新皇后，设盛宴，今日人民喜乐共享。 臣恭贺国王皇后陛下，新婚大喜，万寿无疆。 万寿无疆。 不把王子当亲，这王冠王位，待尔继承天归王。 陛下英明。 哈哈哈哈哈哈！嗯？怎么不见王子啊？ 王儿他，陛下，你就随他去吧。 禀陛下，国宴齐备。 众位爱卿，一同赴宴。 陛下请。殿下。夜不眠梦传母在，帝王阴魂飘转来，一夫专家用智慧，一命母含悲哀，自在寻人苦徘徊，自有华山口难开，怪病至今未见好，殿下平康放一回。 叔叔待我谢。 哦。还在等王子啊！哎呀，王子去分明愿恩心，劝女儿当机立断，莫来往，免得愁苦难当。 妹妹，你听说得有理，我们赴宴去吧。 去吧，去吧，去吧。 父亲哥哥，你们先进去吧，让我再等一等。 那么，等一会，马上就进来。下，国王皇后陛下，等等着殿下赴宴呐。 赴宴？ 请吧。 王儿，快请赴宴。 请殿下赴宴。 王儿，快去赴宴吧。去吧。 王儿，一杯喜酒来同尝，荣华富贵当同享。 王儿啊，我将在娘 王子赴宴天喜得。 来来来，一醉方休好情长。 殿下呀，请饮琼浆暖肉肠，解解想，解 御酒进城，王儿有请。 王儿，你就在这吧。 请王 殿下饮酒，请殿下饮酒。 请殿下饮酒。一杯琼浆清的血，来养生。有情难拒，也有难言。今是千层醉，苦辣酸甜美酒传我酒中魂。我将喜酒当敬酒。在天家。陛下。 来，爱卿。 陛下，王子殿下突然发病的原因，老臣知道了。 哦。 是为我女儿疯狂。 此话怎讲？ 哎呀呀，这几天王子殿下口口声声累了呀，累了呀，简直到了似杀光的地步啊！哦，这是王子殿下给我女儿的一封情书，上面是这样写的：给我那天仙般的美人儿，我灵魂的偶像，这是眼里的累了呀。这眼泪两个简直啊，下面还有一首诗的。可疑星星星是火把，可疑星太阳出西边，可疑星真理是谎言哦，可不能怀疑我心会改变。 陛下。 你看是这个原因吗？ 很有可能。 好，好。 倘若两位陛下不信，我们可当场试探。有道是解铃还须系铃人，我把女儿也带来了。来来来，快来见过两位陛下。 啊，见过国王王儿陛下。 平身。 姑娘，但愿你的美貌果然是王子疯狂的原因，但愿你的美德能帮助他恢复理智。但愿如此。 请两位陛下到屏风后面观察，待老臣把王子殿下引过来啊，请。呀，我要找他，他倒来了。女儿，我们躲避一把啊！我倒要听听他讲些什么疯话。 生在还是死亡？存在还是反抗？哪一个更高贵，更妥当？哈哈哈哈哈哈！死了，睡着了，什么都完了，哈哈哈哈哈！没有烦恼，没有痛苦，没有屈辱，没有罪。哎。可也没有了爱情，更何况死了灵魂还在飘荡，睡了还会做梦，梦中又将会怎样？哼，还是顺手吧，活着吧。还是顺手吧，活着吧。可是，谁能承受城市的鞭打，叔父的讥嘲？谁能承受权贵们的欺辱，傲慢者的冷眼？谁能承受爱情的痛苦，复仇的痛苦？谁能在沉睡中反抗，在死亡中新生，谁就是真正的勇士，真正的天使。哈哈哈哈哈哈！我是天使，我是懦夫，我是魔鬼。我是天使。 王子殿下，你好吗？你可认识我？ 哦，我认得你，我认得你，哈哈哈哈哈哈！你是一个卖鱼的贩子。 啊？叫我鱼贩子？不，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 我不是鱼贩子的。 但愿你是一个和鱼贩子一样的老实人。 对，我就是这样的老实人，殿下。 1万个人中间只有一个老实人。 对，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 我就是这1万个中间的一个，殿下。 可是1万条狗中间就有一条不老实。 啊？ 太阳会将死狗身上晒出去来。哦，先生，你有一个女儿吗？ 对，我有一个女儿，她叫莱莉亚。 哦，哦，先生，千万不要让她在太阳底下行走，因为太阳又会把美丽的心儿晒焦，先生留心呐，留心啊，朋友，留心呐。 他把我叫鱼贩子，又念念不忘我的女儿。花痴，花痴。女儿，来来来来来。殿下，你看谁来啦？ 殿下，你好吗？ 很好，好极了。啊，我的莱莉亚。 殿下。 我灵魂的偶像。你不是莱莉亚。 我是莱莉亚。 我那莱莉亚，你是天仙般的美女，是我灵魂的偶像。 你还记得送我的礼物和书信吗？ 书信？我不记得。 殿下。不，做一个尼姑最稳当。还是锦衣最稳当。 救救他吧，让他清醒过来吧。高贵之心落在宫墙。青春美貌凋谢于风霜。可叹他十里行多不易。可叹我十知音好情。那可怜的王儿，可怜的美丽呀！ 陛下，你都听到了，殿下他语无伦次，颠颠倒倒，肯定是为我女儿疯了。嘿，疯。人儿的疯狂心十分，听琴乱要造谣。不能留神望在街口送他去远方。 禀陛下。 罗爱卿。 陛下，为了安抚殿下情绪，臣和霍大人请了一班艺人进宫献艺，今日我请国王和王后陛下一同去观赏。 罗爱卿，你要多多关心王子殿下的病情。 是。霍兄，新编的那段故事，那些艺人们准备得怎么样？ 你只要放心，你的要去增加了，且看国王老不老，殿下是官，王子带他去啊，一切由我去安排巧妙啊。 霍兄，今天是严审父皇冤案的好机会，千万不可疏忽大意。 知道。你们准备的怎么样啊？ 都准备好了。 好，国王王后马上就到，你们赶快准备表演吧。 是。国王王后驾到！ 啊，天子迎接国王王后陛下。 啊，好人儿，你过得好吗？ 很好。 哦， 好极了。 好啊。 哈哈哈哈哈！我过的是变色龙的生活，整天吞咽空气，肚子里塞满了讨厌的甜言蜜语。 王儿，到我这里来。 哦，不不不不不，这里有位更迷人的嫦娥美女，天子理当陪伴月中嫦娥。啊，嫦娥美女，来来来来来，嫦娥美女，这里坐下。啊，嫦娥美女，我可以睡在你的怀里吗？ 不不不。 哦，嫦娥美女，你以为我在钻着下流的念头？ 不，殿下这是开玩笑呢。 啊，尊敬的国王王后陛下，尊敬的王子殿下，精彩表演马上开始。第一个节目，波斯王子死。哈哈，霍兄，看到了没有？ 到了，看到了，这真是不当之兆啊！殿下。好一个不当之 殿下，王子殿下。 哦，我的同窗好友，国王的年轻大人有何吩咐啊？ 殿下，国王回宫大发脾气。 为了什么？ 他追问我这出哑剧是谁安排的？ 那你快去告诉他，是上天安排的呀。 殿下觉得这出哑剧…… 你想探听我的心 思？不不不，不敢。 啊，王子殿下，王子殿下，王后陛下身体很不舒服，她要王子殿下进宫，有重要的话对殿下讲啊。 我也正要去见她呢。 请。请。一出戏看得过心惊肉跳。是巧合是预谋，难猜难料。王子他疯癫癫，欲望难忘，只觉得黑呀呀云卷风豪。试问大将去路遥，此间昆仑月倾倒。苍天呐，救救孤王，救救孤王！苍天呐！苍天伸孤，孤有凶，凶为王，帝为臣之不公道。苍天伸孤，孤有胆，不敢臣下其子闯九霄。不是王兄非无情，谁让他无病无痛走悄悄，去王冠三不离，凶能得，义能得，天是天桥，去少为后三道远，那不是光明正大两情相。自称非是真阎王，却也是问他无量官方，金鸡之谋的人道。月月把梨膏在祭灶，年年团聚。做神庙。苍天啊！ 复仇的机会就在眼前了。天赐良机静悄悄，复仇新恨在今宵。 苍天，宽恕孤王啊！ 不见他洗涤灵魂再去吧。 苍天呐， 此刻只得你送他上天堂登九霄。 我烧高香祭皇兄。 不说见皇天难到。 祈求上天宽恕我。 应验他昨日恩义到。 陛下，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 王子殿下到后宫见他母后去了。有道是母子情深，无话不讲。只要探得王子心情，我想。 雷爱卿的意思。 陛下，承蒙陛下恩准，臣愿躲在帷幕后面，探听他们母子对话，探得真情，速来禀报陛下。 雷爱卿想得周到，你就悄悄地去吧。 臣遵旨。陛下。 儿啊， 有何吩咐？ 儿啊，你已经大大得罪了你的父王了。 母后，你已经大大得罪了我的父王了。 来来来，不要胡说八道。 去去去，不要胡说八道。 王儿，你怎么了？ 母后，你怎么了？ 有什么心事，快对母亲说。 你有什么心事，快对儿子说。 怎么？难道你连我都忘记了吗？ 不，我没有忘记你。你是皇后，你的丈夫的兄弟的妻子，你又是我的母亲。 王儿。 但愿你不是母亲。 王儿，你怎么疯成这个样子？好不叫我痛心啊！ 母后，你怎么糊涂成这个样子，叫我好不痛心呐！ 王儿， 你是贞洁蒙上侮辱，你是美德变作伪善，你将婚姻当作儿戏。 王儿！ 苍天为你羞耻，大地为你唾弃，你呀！的是丑恶，是虚伪，是当今的国王，一个卑鄙的庸奴，倒过去为的罢手，冒充国王的小丑。 他是你的叔父，本来就是你的亲人呐。 不，他是个无耻的恶魔。 河南电视台梨园频道。 母哎， 皇儿， 母哎， 皇儿， 母。官场难防天意两断肠，难防魔芋死温汤。梦里鸾娘亲啊，朝朝醒来泪花天地间，人当王子。你竟会昏昏汤汤，高高兴兴，嫁与那贼郎。 王子，我的心已偏了两半了。 不会，那就把坏的一半丢，留下另外一半，让你的灵魂清醒一些吧。 你能原谅母亲吗？ 你能答应我两件事吗？ 哪两件？ 这一，从今往后不跟叔父同床共枕。这二，允许孩儿杀掉奸王。奸王！是你？ 王儿，你闯祸了！ 你这个多管闲事的老傻瓜！哎呀，这，人命关天，如何是好啊？哎，拿下了。 王儿。 母后。 啊，王儿，自古来杀人者偿命，孤王想救你，也无能为力了啊！ 哈哈哈哈哈哈！ 王儿，王儿！杀了他，千秋大义断根绝后，我也愧对天。 看来王犯国内难留，为保皇儿安全，明日必须动身，前往巴山谷暂居。启禀陛下，内将军文新从边关赶回，说请宫里来了。 拦住他！ 是。 慢，放他进来。 是。了。来，将军，将军啊！前来梨园奉朝宴，你信不信也相见，你道凶手哪一个？ 哎， 王子他一见得令血溅金殿。 我子。 当然不那不用辩，王子他把回本当一担上一殿，举王子当刘四殿，为此欺诈去八个，一共不是上一殿，你当为是列分明，几人之手巧。 正是这样。 将军，你且留下个几人，你倒快来到面前。 雷丽小姐不见了。 哦，你说什么？ 雷丽小姐不见了。 启禀陛下，有封急信面交陛下。 可是从巴山国而来？ 正是从巴山国而来。 呀，这是王子的笔迹，他没有死。陛下，我已经光着身子回过来了啊！死里逃生，有险有惊，不召而返，事出有因，其中奥妙，不言自明。哎呀，这怎么一回事？怎么一回事？ 启禀陛下，巴山国快马来报，书信在此。 快点。 国王陛下收到国书，义不容辞，列阵来迟，奴身已死。 啊！ 快马急报，唯恐来迟。 哎！去吧。是殿下亲笔。皇兄，我从巴山国回来了。死里逃生，一言难尽，历经风雨，人更清晰，越过险关，志更坚定，越剧大师，孤掌难鸣，盼兄速来，边境小镇。哎呀，好啊！去了，我去了。 啊，贤弟！啊，贤弟！ 啊，兄长。 殿下。 霍兄。 殿下，来此已是江边，我们何不在此歇歇？ 好。霍兄，此番巴山谷一行有惊无险，不过奸王的阴谋，倒使我更清醒、更坚定了。 殿下乃高贵的王子，任凭国王诡计多端，也难阻挡你逢凶化吉哟。 哦。 哎，殿下，国王借刀杀人的阴谋，你是如何发现的？ 霍兄，半路遇强盗，两人拼命逃，不见伊失散各四，我找到，打开一看，哈哈哈哈！借刀杀人有毒有刁，我却借故停留，罗生独自先跑，哪知带我去死，可怜一命休了。 哦，殿下，不知又是在祭奠何人？ 是啊，不知又是什么人死的呀？ 看来啊，是个忠臣。 哎，奸臣。 冤魂。 李逵。 国王。 小偷。霍兄啊，人死了有什么两样？就是你我死了，不也是一堆白骨一样凄凉吗？ 啊，老伯，你在祭奠谁啊？ 她是一位美丽而又可怜的姑娘。 哦，一位美丽而又可怜的姑娘。唉，天地孕育的鲜花为什么凋谢？岁月凝聚的精华为什么风化？ 她父亲死了，她就疯了，就在这条江里淹死的。今天，她的哥哥就要到江边来祭奠她的亡灵。 她是谁呀？ 她是雷大人的女儿。 你说什么？ 她是雷大人的女儿，雷丽呀。为何芳心飘落？苍生青绿独喜归。 来了呀！ 莫非是见我疯癫太伤悲，怨我无情万年亏？ 来了呀，来了呀！ 莫非是独自难留洁白心合暗沉闷？心有悔。雁归来。你可知覆手连情两无奈，装疯装作心头爱。你可知国王送我去八国，借刀杀人，夺去衙门，死里逃生归来时，忘魂袅袅也难追。覆手为人连人去，一段情缘我自悔。我不该叫你去进尼姑庵，风雨伤人难自慰。我不该误杀令尊空后悔。谁呀谁能挂在世道昏昏，何太能无情摧残人间啊美，人间啊美。你心苦透也无奈，我心痛彻也无悔。你去九天觅亲情，我留人世到阴霾。人悲痛是我害，他人不在，命运不在，我再来。再花实情烈发 谁在这里？ 雷将军。 对，杀我父亲的凶手，害死我妹妹的罪魁，你有什么资格来哭泣，来祭奠？ 雷将军， 我要跟你拼了！ 雷将军， 殿下，殿下，殿下。 雷将军，你听着，我儿雷丽呀，千万个兄弟的爱合起来，还抵不过我的爱。我为她可以上刀山下火海，可以攀星星摘月亮，可以拥抱太阳扭转乾坤，可以粉身碎骨立刻去死。这些你做得到吗？ 为了揭穿你的谎言，我要与你当众比剑，决一死战。 奉陪到底。 殿下。雷将军，你有把握战胜他吗？ 请陛下相信我的剑招。 王子殿下真乃封王之尊，他会不顾一切，孤王怕万一。不，孤不能让未来的军马大元帅万一失手。 请陛下放心，为了达到复仇的目的，我已在剑上涂上毒药。 啊，好。两厢情愿，比肩决断。再有伤亡，后果自负。王子殿下，雷将军，请。雷将军，你是堂堂男子汉，请你原谅我，原谅我疯狂中的过失，原谅我今天的冒犯。 休得啰嗦，快进！ 好，王子先胜一回。 好，再来，且慢，端酒来。哈哈哈哈哈哈！王儿，祝你旗开得胜，先得一回，快快喝下这昨日庆功酒吧。 昨日上朝三番三个回合再喝。 王儿。 母后。 好，继续比剑。 雷将军，不管胜败如何，你我总是兄弟。哎，有 爱恨之间，绝不留情。 王子再胜一回。哈哈哈哈哈哈！ 王儿，你看王儿啊！哈哈哈哈哈！啊，王儿，快喝下这祝酒吧。 非我先生不敢喝酒。 我替王儿喝了这杯酒。请陛下原谅。王儿。 母后。 母亲祝你全胜。 快点退！ 王儿。 啊，王儿，啊，好，好，好了，好了，好了，啊。呀！去啊。你去，去。快点！ 天哪！天哪！天哪！害人害己，苍天报应啊！ 王儿，我为什么了？滚了过去，打过去。不会，你怎么了？不会。不会，不会。 关上宫门，捉拿奸臣。 贤相，这奸臣毒计，必死毒，你杀我杀，死人亦难逃。贤相，原谅你误杀我父，原谅我弑你弑命。 李将军，李将军！ 奸臣！上天害你乱糟糟，人情世义不能量，一兵一一旦得见是成王，一封国书要我命，一杯毒酒害我娘。学生累累，万死也难逃。 儿，我是你的叔啊。 小生说，你不听的我，谁去见我？好兄弟，好朋友。 殿下。